བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마께서는 동아시아 신도들이 봉헌한 창수 기도에 참석했습니다. 대통령은 달라이라마께 제16대 카샥의 주요 사업을 보고했습니다. 제60차 유엔 인권 이사회에서 티베트 인권 상황 우려를 표명했습니다. 추가 선거위원이 공식 취임하면서 중앙선거위원회가 구성이 강화되었습니다. 티베트 중앙행정부 지도부는 티베트 지지자들과 회동을 가졌습니다. 유럽의회에서 민주주의, 달라이라마가 선사한 선물이라는 다큐멘터리를 상영회가 개최했습니다. 프랑스 사원에서 달라이라마 90세 탄신 기념 행사를 열렸습니다. 일본 티베트 사무소 대표가 중국의 소수민족 단합 청년 규탄 세미나에 참여했습니다. 주간 전망에서 자비의 해 주요 행사 집중을 조명합니다. 9월 20일 달라이라마는 한국과 동남아시아 10개국의 신도들이 봉헌한 창수 기도 및 문화 공연에 참석했습니다. 베트남 불교협회 집행위원회 부의장인 틱낙투 스님은 모든 참석자들을 대표해 공동 성명을 낭독하며 만장일치로 달라이라마를 세계 불교의 전자로 선포했습니다. 달라이라마는 법회 연설에서 자신의 생애 동안 이어온 불교 철학 연구를 회상하며 일생의 수행의 근간이 보리심과 공성이 닦는 데 있음을 강조하셨습니다. ག་ད་ངས་དེ་ང་རའི་ངོས་ནས་སངས་རྒྱས་པའི་ཆོས་ཉམས་ལེན་ཧུར་ཐག་པ་ཐག་བྱེད་ཀྱི་ཡོད་ལ། གཙོ་བོ་འདུལ་བའི་སྡོམ་པ་གཙོ་བོ་བྱས་བྱས། ཨ་ནི་འདིའི་སྒང་ལ་ཕར་ཕྱིན་དང་ཨ་ནི་དབུ་མའི་རིགས་པ་དེ་ཚོའི་གྲས་འདིའི་སྒང་ལ་སྦྱར་ནས། ཕལ་ཆེར་ང་རང་འདུག་བསམ་བཏང་ན་ཆོས་པ་ཡག་ཐག་ཆོད་ཅིག་ཆགས་བསྡད་ཀྱི་ཡོད། ཉིན་རེ་བཞིན་དུ་བྱང་ཆུབ་ཀྱི་སེམས་སྒོམ་ཡག་ཨ་ནི་སྟོང་ཉིད་སྒོམ་ཡག་འདུག་ཟེར་ད་མི་ཚེ་སྐྱེལ་གྱི་ཡོད་རེད། 9월 24일 달라이라마는 티베트 중앙행정부의 대통령 펜파 츠링에게 특별 면담을 허락하셨습니다. 이 자리에서 대통령은 제16대 카샥의 임기 동안 추진해온 주요 사업과 성과에 대해 성하에게 보고했습니다. 면담 이후 언론과의 인터뷰에서 대통령은 달라이라마께서 제16대 카샥의 지도력과 수행한 여러 사업들에 대한 만족을 표하셨다고 전했습니다. རྦད་འགྲིག་བསྡད་ཤག་ཟེར་ནས་བཀའ་གནང་གི་འདུག་དེ་ཡིན་དུས་ད་སྔོན་མ་ནས་ང་ཚོ་ཁས་ལེན་བྱས་པ་ནང་བཞིན་བྱས་ནས་གཞིས་ཆགས་རེ་རེ་རེ་ནང་ཐེངས་མ་གཉིས་གཉིས་བཅར་ཐུབ་ཡ་དང་སྒྲིག་འཛུགས་དང་མི་མང་བར་ལ་འབྲེལ་བ་དམ་ཟབ་བཏང་ཡ། ཨ་ནི་ད་ག་ནང་བཞིན་བྱས་རྗེས་ད་གཞིས་སྤོའི་ལས་གཞི་ཚོ་མ་འོངས་པ་ང་ཚོ་འཐབ་རྩོད་ཕུགས་རྒྱང་རིང་པོ་བསྟེན་དགོས་ཀྱི་ཡོད་པ་ཡིན་ན། ཨ་ནི་རུབ་སྡོད་གཞིས་ཆགས་ཚོ་ཚགས་ཚུད་པོ་ཡོང་དགོས་ཡ་དང་སྒྲིག་འཛུགས་ཚང་མ་ཚགས་ཚུད་པོ་ཡོང་དགོས་ཡ། དེ་ཚོའི་སྒང་ལ་རྦད་དེ་འགྲིག་བསྡད་ཤག་ཟེར་ནས་བཀའ་གནང་གི་འདུག 제60차 유엔 인권 이사회 회의에서 다수의 국가들이 티베트 내 심각한 인권 침해에 대해 우려를 표명했습니다. 유럽연합, 일본, 덴마크, 스웨덴은 인권 수호자들의 석방을 촉구했고, 호주는 달라이라마 성하의 환생 과정에 중국이 개입해서는 안 된다고 강조했습니다. 독일은 초국가적 탄압 중단을, 핀란드와 스위스는 소수민족 권리 협약을 준수를, 아일랜드와 영국은 표현 및 종교의 자유를 보장해야 한다고 요청했습니다. 제네바 티베트 사무소의 푼촉 돕냘은 성명에서 툴쿠 발덴 왕냘의 구금 중 사망, 돌치 자희의 자의적 구금과 그의 누나 건보기에 대한 보복, 툴쿠 링진 홍칼 돌치의 린포체의 의문사, 달라이라마 성하 생신 노래로 체포한 가수 죽대와 벌총, 수력 발전소 항의해 체포된 예나 사원 고승들의 사건을 언급하며 티베트 전반의 탄압에 대한 긴급한 국제 조사를 요청했습니다. 10월 1일 낭사 죗돈과 츠링 유돈이 티베트의 대법관 예시 왕모 앞에서 추가 선고위원으로 취임 선서를 했습니다. 이 자리에는 티베트 중앙행정부의 주요 지도자들이 참석해 취임을 축하했습니다. 낭사 죗돈과 츠링 유돈은 2026년 대통령 선거와 총선을 완료될 때까지 임기를 수행하게 됩니다. ད་ང་རང་སྤྱིར་བཏང་རྒྱབ་ལྗོངས་ཁོ་རང་གཞུང་ཞབས་ཟུར་པ་ཅིག་བྱས་ནས་མི་ཚེ་ཆ་ཚང་བཙན་བྱོལ་བོད་མིའི་སྒྲིག་འཛུགས་ནང་ལ་བསྐྱལ་བ་ཅིག་གི་ཐོག་ནས་ཨ་ནི་ད་རེས་གལ་ཆེན་དོན་ཆེན་བྱས་ནས་རང་དབང་ཅན་གྱི་སྡེ་ཚན་འདིའི་ནང་ནས་ཡང་ཅིག་བལྟས་ཚེ་ག་རེ་ཟེར་དགོས་རེད། ལས་ཀ་ཛ་དྲག་པོ་དང་གལ་ཆེན་པོ་ཞེ་པོ་ཅིག་གི་ཐོག་ལ་ཨ་ནི་ཆེ་ཆུང་ལ་མ་ལྟོས་པའི་ལས་གནས་འཁོད་པ་ཙམ་གྱིས་ཨ་ནི་ང་རང་འདྲ་པོ་ཅིག་ན་སེམས་པའི་ཚོར་བའི་ནང་ལ་ད་ཅིག་སོ་སོའི་ནང་མི་དེ་ལ་ཡང་བསྐྱར་ཅིག་ལོག་པ་ཡིན་བསམ་ཡས་འདྲ་པོ་ཅིག་འདུག་ཚོར་བ་བྱུང་སོང་། བྱུང་བ་ནང་བཞིན་ད་ལས་ཀ་ཆེ་ཆུང་ག་རེ་ཡིན་པ་ཡིན་ནའི་ད་ལྟའི་སྐབས་ཀྱི་གནས་སྟངས་ལ་བལྟས་པ་ཡིན་ན་རྒྱལ་བ་རིན་པོ་ཆེ་དགུང་ལོ་ད་ག་ཕེབས་པའི་ཐོག་ནས་ད་ལོ་ལྷག་པར་དུ་རྒྱལ་སྤྱིའི་ནང་ལ་ཨ་ནི་བྱམས་བརྩེའི་ལོ་དང་ཨ་ནི་བཀའ་དྲིན་རྗེས་དྲན་གྱི་ལོ་སྲུང་བརྩི་ཞུ་ཡས་ཀྱི་གནས་སྟངས་ཅིག་གི་སྐབས་ལ་དེ་འདྲའི་འཁོད་པ་དེ་ང་རང་བསམ་པ་ཡིན་ན་བསོད་ནམས་ཆེན་པོ་རེད་བསམ་བྱས་དགའ་བ་སྒོམ་གྱི་ཡོད། ཅིག་སོ་སོའི་འཇོན་ཐང་གི་འདང་མིན་ལ་མ་ལྟོས་པའི་ལྷག་བསམ་རྣམ་དག་གི་ཐོག་ནས་ད་གང་ལྟར་ང་ཚོས་ཞབས་ཕྱི་ཐུགས་རེ་གནང་ནས་བསྐོ་བཞག་བྱུང་བ་ནང་བཞིན་འཇོན་མིན་ལ་མ་ལྟོས་པའི་གང་ཐུབ་ཐུབ་ཅིག་ཞུ་ཡས་ཀྱི་བསམ་བློ་དེ་གི་ཐོག་ནས་ད་ང་ཚོ་བཀའ་དྲིན་རྗེས་དྲན་ཞུ་བ་དང་སྦྲགས་ནས་ཨ་ནི་ལས་འགུལ་དམ་འབུལ་དེ་འདུག་སེ་བྱས་ནས་ལྷག་བསམ་རྣམ་དག་གི་ཐོག་ནས་འདུག་སེ་ཞུས་པ་ཡིན་ཞུ་ཡས། བྱས་ཙང་ད་སོ་སོ་གི་ཐོག་ནས་ད་མི་ཚེ་གང་ཚ་ད་ང་ཚོ་སྤྱི་ཚོགས་འདི་ནང་ལས་ཀ་བྱེད་བསྡད་རེད། གཞི་རིམ་ཐོག་ནས་བྱེད་ནས་ད་ནས་ད་བོད་མི་སྤྱི་འཐུས་ལོ་15་ཙམ་བྱས་རེད། ད་ད་ལྟ་ཆ་ནས་ཡང་ད་ཁོར་ཡུག་ད་ག་ནང་ལ་ཡང་ལས་འགན་མ་འདྲ་བྱེད་དུས་ག་འདི་ད་ལས་འགན་དེ་ལས་ཀའི་སོ་སོ་གི་ད་ལྟ་བར་དུ་ལྷག་བསམ་རྣམ་དག་བྱེད་ཡིན། ད་འོན་ཏེ་གི་ལྷག་བསམ་རྣམ་དག་ཐོག་ནས་ནི་ཅིག་སྒྲིག་གཞི་དང་མ་འགལ་བ་དང་ནི་ཁྲིམས་དང་མཐུན་པ་ཅིག་བྱེད་དགོས་བསམ་ནས་ཆོད་སེམས་བརྟན་པོ་ཡོད་ཞུ་ཡིན། ད་ལྟ་ས་གནས་ཁག་དེ་ཚོ་ལས་ཀའི་ད་སྒྲིག་གཞི་མང་པོ་ཅིག་གི་གསར་པ་མང་པོ་ཅིག་ངོ་སྤྲོད་བྱེད་དགོས་རེད། དེ་བྱེད་ནས་ད་ས་གནས་ཚང་མ་ནས་ད་ཅིག་ཕྱར་གྲུ་མཉམ་འདེགས་ཐོག་ནས་སྒྲིག་གཞི་ཐོག་ལ་འགྲོ་ཐུབ་ཡ་གི་ང་ཚོས་ཀྱི་ད་འབད་བརྩོན་ད་ག་རང་ཞུ་ཡ་ཡིན་ཞུ་ཡ་ཡིན། 9월 19일 티베트 중앙행정부의 대통령 펜파 츠링과 교육부 장관 장라 달람 돌마는 티베트 아동 후원회 대표단과 회동했습니다. 장라 달람 돌마 장관은 현재 티베트 학생들이 직면한 여러 어려움을 설명하며 우수한 학생들에게 장학금을 기회를 제공하기 위한 해외 지원에 절실한 필요성을 강조했습니다. AET 대표단은 이후 보건부 참파 푼촉 비서와 별도의 회의를 가졌습니다. 같은 날 대통령은 달라이라마 숭학의 장수 기도를 올리기 위해 방문한 신도단과 만남을 가졌습니다. 9월 23일 브라질 티베트 사무소는 한네스 하이데 의원과 마우리츠 카민스키 의원의 지원으로 유럽의회에서 다큐멘터리 민주주의 달라이라마 14대 숭하가 티베트에 선사한 선물 상영회를 개최했습니다. 한네스 하이데 의원은 달라이라마 숭하와의 만남을 회상하며 티베트 문제에 대한 지속적인 지지를 재확인했습니다. 행사에는 공동주재의 의원들과 보좌진, 유럽의회 의원실 관계자, 대만 대표부 관계자, 위텍, 즉 SFT, ICT 브라질 회원들이 그리고 유럽 각지 티베트 청년 12명이 참석했습니다. 9월 23일 프랑스 의회 티베트의 친구 그룹과 파리 티베트 사무소는 달라이라마의 90세 탄신과 자비의 해를 기념하는 특별 행사를 프랑스 상원에서 공동 주최했습니다. 행사에는 상원 의원들, 대사 및 외교관, 정부 및 지방의회 관계자, 언론인, 티베트 지지단체와 불교 산토 대표 등이 참석했습니다. 브라질 티베트 사무소의 링친 갱캉 대표는 프랑스 상원의 노력에 감사를 표하며 달라이라마 성하의 평화와 자비의 메시지가 오늘날에도 큰 의미를 지닌다고 강조했습니다. 행사에서는 단편 영화 함께 사는 세상이 상영되었으며 기도 낭송과 티베트 전통 문화 공연이 이어졌습니다. 9월 28일 중화인민공화국 건국 76주년을 맞아 티베트인, 위구르인, 남몽골인 등 여러 민족 대표들이 중국의 점령과 탄압을 논의하는 좌담회를 개최했습니다. 일본 티베트 사무소 대표 체왕 겔포 아리아 박사가 티베트 문제 연설자로 초청되었습니다. 아리아 박사는 1949년 중화인민공화국 수립이 티베트 역사상 가장 암흑한 시기의 시작이었다고 강조하며 중국의 식민지식 기숙학교 정책, 종교 지도자 환신 과정 간섭, 그리고 툴쿠 홍칼 도르지의 실종 사건을 언급하며 국제사회의 관심을 촉구했습니다. 지지난주 아리아 대표는 롭상 양초 박사, 치링 도르지와 함께 일본 티베트 의회 연맹 회장 야마타니 아리코 의원 및 사무총장 야마다 히로시 의원과 회동하여 도쿄 선언 후속 조치와 중국의 인권 탄압 규탄 성명 발표를 요청했습니다. 일본 내 티베트 공동체는 도쿄 나마스테 인다 축제에 참여하여 티베트 문화 공연과 홍보 부스를 운영했습니다. 스위스 티베트 의원 그룹과 제네바 티베트 사무소 주관으로 50명 이상의 초당적 의원들이 베른 스위스 의회에서 달라이라마 성하 90세 생신 축하를 하며 티베트인에 대한 연대를 표명했습니다. 포틀랜드 북서부 티베트 문화협회는 문화 공연, 달라이라마 성하의 생애를 기록한 현수막, 티베트 음식 부스와 전통 전막으로 티베트의 날 행사를 개최했습니다. 브라질 티베트 사무소와 고든위원회는 70명 이상의 참가자한 평화와 자비 주제의 자전거 릴레이를 공동 주최했으며 시드니 주말 티베트 언어 및 문화 학교는 달라이라마 성하의 네 가지 원칙 퀴즈의 대회를 개최했습니다. 인도에서는 다람살라 티베트 정착촌 사무소가 켄 린포체, 게셰 소남 얀펠이 이끄는 달라이라마 성하의 네 가지 소원 강연에 주최했으며 이화와 대주 정착촌에서는 게셰 락도를 초청해 같은 주제로 세션을 개최했습니다. 라다크 소남랭 정착촌 수석 대표 사무소는 인도 티베트 국경 경찰 훈련생 40명을 초청해 달라이라마 성하의 생애와 티베트 중앙행정부에 대한 강연을 진행했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.